আপনাদের প্রেমিকারা কিতা আপনাদেরকে ছেড়ে দিচ্ছে না কিতা? যদিও ছেগা দেয়, তো আমার মতো আপনারা দুঃখিত হয়ে যাবে, ঠিক আছে? আমার নীলিমাও আমারে ছাইড়া গেছে গা, বুঝছেন? কি করতাম, এমনি হাসি খুশি কত দেখতাছুন, কিন্তু আমার মনের ভিতরে কি যে কষ্ট। দেশ এবং দেশের বাইরে যে যেখান থেকে এই মুহূর্তে আমরার সাথে সংযুক্ত হইছেন, আপনারা সারারে জানাই সিলেট লন্ডন পরিবারের পক্ষ থেকে ওয়েলকাম। এই মুহূর্তে আমরা একজন সেলিব্রিটির সাথে আপনারার পরিচয় করে দিব, তার নাম হলো পিচ্চি শরীফ। কলির কাহালে আমার বাবাই দিছে বিয়ে, নীলিমা আমার বাসে না ভালো, আমি কানু বলে, আইরে নীলিমার কাহালে, আইরে নীলিমার কাহালে আমার বাবাই দিছে বিয়ে, নীলিমা আমার বাসে না ভালো, আমি কালো বলে। মা হইয়াছে কুটনি বুড়ি, নীলিমা হইছে জানের জান। আজকে রাইতে নীলিমারে, নীলিমা আমারে তিনবার ডাকছে আব্বা জান। মা হইছে কুটনি বুড়ি, নীলিমা হইছে জানের জান। আজকে রাইতে নীলিমা আমারে তিনবার ডাকছে আব্বা জান। ছোট শালি আইসা বলে, ছোট শালি আইসা বলে, এসো দুলাভাই বেড়ে বেড়ে যাই। আইরে কলির কালে, আইরে নীলিমার কালে আমার, আইরে নীলিমার কালে আমার বাবাই দিছে বিয়ে। নীলিমা আমারে বাসে না ভালো, আমি কালো বলে। আচ্ছা দর্শক ভাইরা শুনেন, এইটা হলো গিয়া একটা মজার গান, তিনবার ডাকছে আব্বা জান। গান তো গানই, এটা তো আর আমি বানাইছি না, এই গান যেটা শুনছি এটাই। আচ্ছা। নীলিমা এমনি তো আবার তিনবার আব্বা জান তো ডাকতো না এটা। ডাকতো না। আচ্ছা, নীলিমার সাথে, নীলিমার লগে প্রেমের কত বছর হইছে তোমার? তো 4-5 মাস। মাস? 4-5, 5 মাস হইছে। যারে পাখি উইরা যা, চাইলি বুকের কলিজা, বুকা পাখির আপন চিনলি না, না রে, বুকা পাখির আপন চিনলি না। চিনলি বুকের ভিতরে, জোরে। রেখেছিলাম যতনে, চিরা খাইলি আমার কলিজা, যাহারে চিরা খাইলি আমার কলিজা। হায় রে কি কপাল, আমার মনের মানুষ পাইলাম না, যারে আমার পাইলাম, তারে ধইরা রাখতে পারলাম না। কি এমন পাইয়া নীলিমা গেলায় আমায় ভুলিয়া, মন তো কিছুই মানে না গো দয়াল, মন আমার কিছুই মানে না। আল্লাহ রে, ও মোর আল্লাহ, নীলিমা রে, তুই কই গেলি? হাসির পর কান্না, এটা তো সবাই জানে। এত ফলোয়ার তোমার গো ভাই, আগে জানলে মাথা নষ্ট হইতে। আরে, কে খালি লাভ দিতেছে, লাইক দিতেছে, হা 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 দিতেছে, হু হু, হ্যাঁ। আচ্ছা ভাই, দাঁড়ান, এই, আপনারা কেউ বাজে কমেন্ট করেন না, বুঝছেন? ভালা কমেন্ট করবেন। আর এই যে কি কমেন্ট করেন, বাল বাকনা, টাল বাকনা, ইতা আমার ভাল লাগে না। আমি একজন মানে পপুলার। পপুলার মানুষ, ঠিক আছে? আমি একজন পপুলার মানুষ। যদি আপনারা এইসব ইয়া করেন, তাইলে আমার শরম আছে না একটা? আপনাদেরও তো একটা শরম আছে। আরে, মানুষ এত যদি ভালোবাসে, মানুষের ভালোবাসা বেশি না আমার নিজের প্রেমিকার ভালোবাসা বেশি? মানুষের, মানুষের। বাহ, good, good thing. ভালোবাসবে, মানুষে ভালোবাসবে 100 জন, 200 জন, 300 জন। আর একজনের ভালোবাসা কি? একজনের ভালোবাসার ছেগা খাইলে কি আমি মরে যাবো গা? আর সিগারেট খাইমু? এটা কিন্তু হয় না। হয় না। আরে 200-300 মানুষের আমারে যদি ভালোবাসে, কিন্তু আমার মনটা ভইরা যাইবো গা। আর নীলিমা না, আচ্ছা, তাও কিছু এসব কথা ভাই। আর আমি এসব সিগারেট ফিগারেট এইসব খাওয়া ভালো না, নিজের শরীরে এমনি নাই। আর যদি এইটা খাই তাহলে তো আরো করে খেদা হয়ে যায়। নীলিমা আমারে যে এত কষ্ট দিল, কষ্ট আমি পুরাইতে পারতেছি না। আরে নীলিমা, তুই জন্ম হইছস আমার লাগিয়া, আর তুই লাগিয়া না। আর তুই কেউ বিয়া ও, আমি তারে কোন কইরা পামু? আরে নীলিমা, তুই আমারে যদি, আর ওর মা বাবা তো সবাই জানে আমি নীলিমার লাগিয়া পাগল, নীলিমার লাগিয়া পাগল, ঠিক আছে? আর যদি নীলিমার অন্য কোনো বিয়া হয়ে যায়, তাহলে মানুষ আমারে শরম দিব, তা আমি হইতে দিব না। গাইস, সবাইকে টাটা, এখন সবাইকে টাটা।